assassin. It seems God favors your cause this day. God had nothing to do with it. I was the better fighter. Ah, you may not believe in him, but it seems he believes in you. Before you go, I have a question. Ask it then. Why? Why travel all this way? Risk your life a thousand times, all to kill a single man. He threatened my brothers and what we stand for. Ah, vengeance then. No, not vengeance. Justice, that there might be peace. This is what you fight for? Peace? Do you see the contradiction? Some men cannot be reasoned. Like that madman, Saladin. I think he'd like to see an end to this war as much as you. So I've heard, but never seen. Even if he doesn't say it, it's what the people want. Saracen and Crusader alike. The people know not what they want. It's why they turn to men like us. Then it falls to men like you to do what is right. Nonsense. We come into the world kicking and screaming, violent and unstable. It is what we are. We cannot help ourselves. No. We are what we choose to be. Your kind. Always playing with words. I speak the truth. There's no trick to be found here. We'll know soon enough. But I fear you cannot have what you desire this day. Even now, that heathen Saladin cut through my men and I must attend to them. But perhaps, having seen how vulnerable he is, he will reconsider his actions. Yes. In time, what you seek may be possible. You were no more secure than him. Do not forget that. The men you left behind to rule in your stead did not intend to serve you for longer than they had. Yes. Yes. I am well aware. Then I'll take my leave. My master and I have much to discuss. It seems that even he is not without fault. He is only human, as are we all. You as well. Safety and peace be upon you. แวบถ้ากลับแล้วฆ่าครบ9คนแล้วนะแต่ว่าเรื่องมันยังไม่จบนะฮะ I said get up god damn it Listen Oh noSeems your assassin friends found us. What? How'd you do it, Desmond? Hey, look, I don't know what you're talking about, but whatever's going on down there has got nothing to do with me. They're here for you, and I sure as shit didn't invite them. What's the situation down there? We're taking heavy fire. Can you contain it, or do I need to evacuate the prisoner? Only 5 or 6. We've got them outnumbered. Couple of wounded, but we'll pull through.God damn you, Desmond. อันนี้คือกลุ่มนักฆ่าบุกมาช่วยเดสมอนด์ใหม่นะครับ I told you I had nothing to do with this. How would I even contact them? Telepathy? Come on. Doesn't matter. They'll be dead soon enough. Here, have a listen. That's been neutralized. Looks like the cavalry won't be coming. Don't know, Doc.We're freaking out a minute ago. Your little research facility not as secure as you thought it was? Worried they'll be back with more? I don't think so, Desmond. What Lucy here is trying to say is that there aren't any assassins left to come for you. We've been very busy this past year, hunting down your little enclaves, your desert communes and whatnot. I'm afraid you're on your own. Rest up, Mr. Miles. Tomorrow, we finish this.อันนี้เดี๋ยวผมจะพูดถึงข้อมูลยาวๆตั้งแต่ตอนที่โรแบร์ตายแล้วก็สั่งเสียกับเรานะครับอันนี้แต่เดี๋ยวก่อนจะถึงตรงช่วงนั้นเนี่ยเดี๋ยวคุยกับลูซี่นิดนึงก่อนเดี๋ยวตอนคุยกับลูซี่สังเกตที่มือของลูซี่นะครับอันนี้ที่เขาจะโชว์ให้เราดูคุยหน่อยคุยหน่อยอึ๊บ I'm sorry Desmond You mentioned the desert Do you think They sent a team there but the place was desertedI don't know where your parents are, and I can't promise they're still alive. But I think they got away. Thanks. Thanks for checking. It's not as bad as it seems. What are you talking about? They just killed
literally killed my only chance of getting out of here. And then I find out the assassins are all but destroyed, and Christ, I still don't know what these people are planning. But I do know they plan to kill me when they're done. I am screwed, okay? What do you want me to do? Just try and have a little faith. ไม่มีนิ้วนางนะครับอันนี้ Your Have faith. Rest up, Desmond. You're gonna need the energy. โอเคก่อนที่จะถึงส่วนที่ลูซี่พูดนะครับเอาที่โรแบร์บอกก่อนตอนที่โรแบร์ตายเนี่ยโรแบร์ก็บอกกับเรานะครับว่าที่จริงแล้วเทมเพล่าที่รู้ความลับของพีทออฟอีเดนเนี่ยไม่ได้มีแค่9คนที่เอาทีเอียฆ่าไปนะครับรวมทั้งตัวเขาด้วยนะทั้งหมดแล้วที่จริงมี10คนนะครับซึ่งโรแบร์ก็ได้เฉลยมาว่าคนที่10นั่นก็คืออามูอาลิมนะครับคือมาเตอร์ของเรานั่นเองเรื่องราวคร่าวๆคืออย่างนี้คือกลุ่มนักฆ่าเนี่ยที่จริงแล้วไม่ได้ถูกตั้งขึ้นมาเพื่อเป็นศัตรูโดยธรรมชาติกับเทมเพล่าอยู่แล้วแต่กลุ่มนักฆ่ามีการตั้งขึ้นมาเพื่อจัดการกับใครก็ตามที่ทำให้สังคมปั่นป่วนนะครับก็ใครก็ได้เทมเพล่าแค่โผล่มาแล้วก็โดนลูกหลงไปด้วยเลยนะครับตามแต่ช่วงเวลาของสังคมทีนี้เนี่ยเทมเพล่าเองก็มีแนวทางของตัวเองก็คือจะแทรกซึมเข้าไปในทุกกลุ่มเหมือนที่เทมเพล่าส่งอาบูเข้าไปแทรกซึมในกลุ่มพ่อค้าแล้วอาบูก็ไต่เต้าจนได้เป็นราชาพ่อค้าอะไรแบบนี้นะทีนี้เนี่ยเทมเพล่าก็ส่งอามูอาลิมนะครับเข้าไปแทรกซึมในกลุ่มนักฆ่าแล้วอามูอาลิมเนี่ยก็ไต่เต้าจนได้เป็นมาสเตอร์ของนักฆ่าทีนี้เนี่ยเมื่อแกนำ10คนของเทมเพล่าเนี่ยล่วงรู้ถึงความลับของพีทออฟอีเดนนะครับก็อามูอาลิมเนี่ยเป็นหนึ่งใน10คนนั้นอามูอาลิมก็เกิดนึกโลภอยากจะครอบครองไว้คนเดียวโดยที่ไม่แบ่งใครเลยก็เลยเกิดหักหลังเทมเพล่าด้วยกันอามูอาลิมใช้การที่เขาเป็นมาสเตอร์นักฆ่าเนี่ยหลอกใช้เอาไทเอียนะครับไปฆ่าเพื่อนเทมเพล่าด้วยกัน9คนที่เหลืออันนี้คือสิ่งที่โรแบร์บอกกับเรานะครับอันนี้ก็เท่ากับว่ามาเตอร์ก็เป็นเทมเพล่าเหมือนกันทีนี้ก็ถึงเวลาที่อัลเทียเนี่ยจะต้องไปชำระแค้นนิดนึงต่อมาเนี่ยอัลเทียได้คุยกับริชาร์ดใจสิงประเด็นที่คุยกันเนี่ยก็คืออัลเทียเหมือนจะฝากความหวังกับริชาร์ดใจสิงนะครับว่ามุสลิมกับคริสเตียนไม่มีอะไรแตกต่างกันครูเสดกับซาราเซนก็ไม่มีอะไรแตกต่างกันเพราะฉะนั้นรีบยุติสงครามดีกว่านะแต่ว่าสิ่งที่ริชาร์ดใจสิงพูดเนี่ยก็พูดแสดงถึงความสิ้นหวังของระบบสังคมมนุษย์นะครับก็คือผู้นำเนี่ยไม่ได้มีอำนาจในการจะทำอะไรตามใจชอบหรือขนาดนั้นนะครับหรือจะยุติสงครามได้ขนาดนั้นคืออย่าลืมว่าลิชาร์ดใจสิงบุกมาทำสงครามครูเสดรอบที่3กับซาลาดินเนี่ยก็เพราะว่าถูกประชาชนชาวคริสเตียนเนี่ยกดดันเป็นประชามตินะครับให้ออกมาผู้นำเนี่ยก็เป็นเหมือนแค่คนที่ต้องทำตามประชามติหรือทำตามที่สิ่งที่ประชาชนต้องการนะครับเพื่อให้ตนได้รับความนิยมชมชอบหรือได้รับการนับถือต่อไปเพราะฉะนั้นเนี่ยเขาเองก็ไม่มีปากมีเสียงอะไรมากชาวคริสเตียนบอกให้บุกมาเขาก็บุกมาเพื่อให้ชาวคริสเตียนยอมรับในตัวเขาก็เท่านั้นเองก็เพราะฉะนั้นเนี่ยโลกทุกวันนี้มันก็ยังสิ้นหวังอยู่อย่างนี้ฮะเพราะฉะนั้นกลุ่มนักฆ่าก็เลยยังจำเป็นอยู่แล้วก็แนวคิดของเทมเพล่าก็ยังเหมือนจะแบบตอบโจทย์ในระดับนึงอยู่อันนี้คือสิ่งที่ได้ชัดใจสิงพูดนะแต่ว่าในทิ้งท้ายเนี่ยอาร์ทีเอก็บอกว่าทุกคนมีทางเลือกเสมอแล้วเดี๋ยวเขาจะไปจัดการทางเลือกของเขาก็คือจะไปเล่นงานอามูอาลิมนะฮะอันนี้ก็เพื่อไม่ให้แนวคิดของเทมเพล่าเนี่ยเสร็จสมบูรณ์จนได้ส่วนพอเราแวบกลับมาที่ปี2012เนี่ยแรกเลยวอลเลนนะครับดร.วอลเลนเนี่ยก็โวยว่ามีกลุ่มนักฆ่าเนี่ยบุกมาช่วยเดสมอนด์มายนะก็แต่ในท้ายที่สุดเนี่ยก็ปราบได้เรียบนะครับปัญหาคือพอคุยไปคุยมาเนี่ยวอลเลนบอกว่าตลอดเวลาที่ผ่านมาตั้งแต่อดีตจนปัจจุบันเนี่ยก็กลุ่มเทมเพล่าก็ไล่ตามกวาดล้างกลุ่มนักฆ่ามาโดยตลอดนะครับตั้งแต่เป็นศัตรูกันเมื่อตอนยุคสงครามครูเสดในอดีตเนี่ยจนถึงตอนนี้เนี่ยก็ไล่ปราบปรามมาตลอดเลยซึ่งเป็นสิ่งที่พ่อแม่ของอัลเทียเอ้ยพ่อแม่ของเดสมอนด์มายนะครับขออภัยเคยเตือนมายเอาไว้อยู่แล้วว่าเนี่ยระวังนะทุกวันนี้ยังเป็นเทมเพล่าอยู่นะแล้วยังมีคนเทมเพล่าเนี่ยที่กวาดล้างกลุ่มนักฆ่าอยู่ก็เลยพยายามจะเก็บเดสมอนด์มายเนี่ยให้อยู่ในสถานที่ที่เรียกว่าฟาร์มนะครับแล้วก็ให้ห่างไกลจากโลกในสังคมทั่วไปอะไรเงี้ยไม่ให้แสดงตัวแต่มายก็ไม่ฟังแล้วก็หนีออกมาเป็นบาร์เทนเดอร์นะครับก็เลยโดนจับมาอยู่ที่นี่แล้วก็ฟาร์มของพ่อแม่เขาเนี่ยถูกบุกนะฮะก็ไม่มีผู้รอดชีวิตแต่พอคุยกับลูซี่เนี่ยลูซี่บอกว่าเธอไม่ค่อยแน่ใจแต่เธอคิดว่าพ่อแม่ของมายน่าจะหนีไปได้ในท้ายที่สุดเนี่ยเธอโชว์นิ้วให้ดูนะครับว่า
ว่าเธอไม่มีนิ้วมือไม่มีนิ้วนางซ้ายคือในขณะที่มายโวยวายว่าเขาไม่มีทางหนีรอดอีกแล้วเนี่ยเพราะว่าความหวังเดียวที่จะช่วยเขาหนีไปจากที่นี่เนี่ยโดนฆ่าทิ้งหมดแล้วแล้วพอรัตเตอร์วาเลนได้สิ่งที่เขาต้องการเมื่อไหร่มายก็ต้องโดนฆ่าปิดปากแน่ๆแต่ลูซี่บอกให้มีศรัทธาไว้ก่อนยังมีทางรอดแล้วก็โชว์นิ้วให้ดูเนี่ยคือการที่ไม่มีนิ้วนางข้างซ้ายเนี่ยเป็นเหมือนสัญลักษณ์ของกลุ่มนักฆ่านะครับถ้าเรากลับไปสังเกตที่อัลเทเอียเนี่ยอัลเทเอียก็ไม่มีนิ้วนางข้างซ้ายเหมือนกันกลยุทธ์ของเรื่องนิ้วนางข้างซ้ายเนี่ยในตอนที่เกมนี้ออกมาแรกๆนะครับเมื่อหลายปีก่อนเนี่ยมันจะมีคลิปวิดีโอหนึ่งครับเป็นการ์ตูนแอนิเมชันนะเป็นเรื่องราวเกี่ยวกับการฝึกของกลุ่มนักฆ่านะครับว่าใครจะต้องฝึกแบบไหนถึงจะได้มาเป็นนักฆ่าระดับอัลเทเอียนะก็เป็นการ์ตูนฝึกเป็นนักฆ่าเนี่ยก็มีคนเข้าไปในถ้ำฝึกกระโดดฝึกโหนไม้อะไรก็ตามที่อยู่ในถ้ำถ้ำล้างนะครับแล้วพอบุกเข้าไปถึงใจกลางถ้ำได้เนี่ยที่นั่นก็จะมีปอกแขนที่มีใบมีดให้ไว้หนึ่งอันพอหยิบใบมีดปอกแขนมาใส่ที่มือเนี่ยมีดก็จะพุ่งทะลุนิ้วนางข้างซ้ายนะครับตัดนิ้วนางข้างซ้ายทิ้งเพื่อให้มีดโผล่ออกมาทีนี้เนี่ยคนที่ผ่านการทดสอบนั้นก็จะเอามือที่เปื้อนเลือดแบบอาบเลือดเลยนะครับไปแปะที่กำแพงแล้วในการ์ตูนอันนั้นนะครับตอนจบเนี่ยในผนังถ้ำนั้นเนี่ยก็จะมีรูปฝ่ามือที่ไม่มีนิ้วนางข้างซ้ายแบบเป็นรอยเลือดเนี่ยแปะอยู่เต็มผนังถ้ำไปหมดเลยก็คือจำนวนคนที่ผ่านการทดสอบเป็นนักฆ่านั่นเองผมหาวิดีโอนี้ไม่เจอนะครับจำชื่อไม่ได้แล้วก็พยายามหาแล้วหาไม่เจอไม่แน่ใจมันชื่อว่าอะไรนะแต่อันนั้นคือเรื่องราวนะครับว่าในกลุ่มนักฆ่าเนี่ยก็จะไม่มีนิ้วนางข้างซ้ายเป็นสัญลักษณ์นะถุงมือเนี่ยมันจะตัดนิ้วนางข้างซ้ายทิ้งนะครับอันนี้ซึ่งถุงมือนี้จะได้รับการปรับแต่งใหม่นะโดยที่ไม่ต้องตัดนิ้วตัวเองเนี่ยในตอนที่อยู่ภาค2แล้วโดยดาวินชีจะเป็นคนทำให้นะครับอ่ะอันนี้ส่วนตรงนี้เมื่อกี้ผมเปิดคอมของวอลเล่นเล่นเนี่ยเพื่อเป็นการเก็บข้อมูลนะครับพอเปิดข้อมูลตรงนั้นได้ปุ๊บเนี่ยผมก็จะสามารถมีรหัสโค้ดเข้ามาในห้องประชุมตรงนี้นะซึ่งเมื่อก่อนเราจะไม่มีนะครับรหัสนั้นอยู่ในอีเมลเมื่อกี้ที่ผมไปเปิดเล่นนะอันไหนไม่รู้แหละแต่เปิดไปเดี๋ยวมันก็ได้เองเข้ามาในนี้ปั๊บเนี่ยก็จะมีคอมอีกตัวนะครับคอมตรงนี้เนี่ยถ้าผมเปิดเข้าไปก็จะมีอีเมลเหมือนกันมีคนส่งมาหาดร.วาเลนนะครับคอมเครื่องนี้นะก็ตรงนั้นเนี่ยพูดถึงตัวทดลองที่12ถึง16คือไมเนี่ยเป็นตัวทดลองที่17นะครับคนที่17ที่มานอนในเครื่องอนามิสนะก็คนก่อนหน้าเราคนที่12ถึง16เนี่ยมีข้อมูลอยู่ในคอมเครื่องนี้นะครับแล้วก็มีการพูดถึงพีทออฟอีเดนหมายเลข3คือเรารู้อยู่แล้วว่ามันมีมากกว่า1ชิ้นนะครับแล้วเรากำลังจะดูว่าอัลเทเอียไปเจอชิ้นที่มาเตอร์ถืออยู่เนี่ยเป็นชิ้นที่ถูกทำลายไปแล้วด้วยอุบัติเหตุในยุคปัจจุบันนะพูดถึงในยุคปัจจุบันแต่ว่าอัลเทเอียอาจจะเจอมากกว่า1ชิ้นนะครับเราเลยมานอนในเครื่องอัลเนมิสเนี่ยเพื่อหากันแต่ว่าในคอมเครื่องในห้องนี้เนี่ยบอกว่าเทมเพล่าในยุค2012เนี่ยมีชิ้นที่3อยู่แล้วก็ในทิ้งท้ายของอีเมลนั้นนะครับก็บอกว่าให้ดร.วาเลนเนี่ยรีบทำการทดลองกับตัวทดลองที่17ก็คือเดนมัตไมเนี่ยให้สำเร็จให้ได้โดยเร็วที่สุดเพราะว่าต้องการพีทออฟอีเดนชิ้นใหม่โดยเร็วอ่ะโอเคอันนี้เป็นจบมิชชั่นที่9นะครับอันนี้มิชชั่นสุดท้ายของเราก็คือส่งอัลเทเอียไปลุยกับอามูอาลิมนะแล้วก็จะจบเกมนี้สักทีอ่ะแล้วเดี๋ยวเจอกันใหม่มิชชั่นหน้าครับผมสวัสดีครับ